জানুয়ারির 28 তারিখ বুধবার দিবাগত রাইত 2:45টা। চট্টগ্রামর বোয়ালখালী উপজেলার পুবাদিয়া ইউনিয়নর 5 নম্বর ওয়ার্ডত বাদশা মৌলভীর বাড়িত এক প্রবাসীর ঘরত হামলা চালায় ডাহাইত অলে। ঘুমন্ত ফরিবারগর উফর মুহূর্তেই গজব নামি আইয়ে। টিনর বেড়া টপকাইয়েরে বাড়ির ছাদ দিয়েরে ডাহাইত দল বাসাত ঢুকি ফরে। প্রবাসী জাকের হোসেনর ঘুমত থাইন্যে বৃদ্ধ পিতা আবুল হাশেম ও মা সিরাজ খাতুনরে মাইরধর গরি আহত গরে তারা। এমনকি বন্ধ থাকা প্রবাসীর স্ত্রীর রুমত ঢুকিবার চেষ্টা গরে ডাহাইত অলে। কিন্তু ততক্ষণে আশেপাশে হবর অই যঅনে এবং সিসিটিভি ক্যামেরা দেখি ধাই যায়গই ডাহাইত দল। উন্দি ফিছদি দেবাল ভাঙিয়েরে উঠি, ফাইপ ভাঙিয়েরে উডিয়েরে সিঁড়ি ভাঙিয়েরে ঘর দুয়ার ভাঙি ঘরত নাইম্মি। আঁর বেডারে ইয়ত মারিয়েরে আসুদো গরিয়েরে অকুলে আঁর রুম দিয়ে রুমত আঁর যাইয়েরে আসুদো গইজ্জে মারিয়েরে। আঁই দুরত হাঁদি হাঁদি একুলে আইয়েরে আঁর বউর রুম ভাঙি ফেলাদ্দে। বউরে হই দি সিসি ক্যামেরাত আঁর ফোয়ারে হ, আঁর ফোয়ারে হ। এন হই যাইবার সাথে আবার আঁরে মারিয়েরে নিলিয়েরে গেই, মানে 5 মিনিট ভুতর গেইগো। আইয়েরে আবার সামদি আবার আইস্যি। আইয়েরে জানালা দি কি গো দিয়েরে গুতর। আঁরা তো ন দেইর বাদে আঁরা কিছু। আঁরা মারিয়েরে আতম গরি ফেলি আঁরারে, আঁরার হুঁশিয়ার নাই। আঁরে সকাল 7টা বাজে বিদেশত্তুন ফোন গইজ্জে। ফোন গইজ্জে আর হুনিয়েরে তারপরে এর মানে আঁই ডাইরেক্ট এন্ডে আই গেইগো ওর ঘরত। আইয়নর ফরদি এডে দেখি দি দরজা ইয়েন মানে ছিটকিনি দুনুয়া ভাঙি ফেলিয়ে। এর ফরদি ভিতরে যাইয়েরে দেখি দি ইতারারে মাইজ্জে দে, মানে এরকম বিয়াগিন এগিন দেখি। আঁর বইনরে মাইজ্জে বা এডে আঁর বইন জামাইরে মাইজ্জে। এর ফরদি বউ দরজা খুলিবেলে চাইল, দরজা ইয়েনত এক ছিটকিনি খুলি ফেলিয়ে, বাকিটা ইন্দে মানুষ আইয়ের বুলি হইয়ের, সিসি ক্যামেরার কল দিবেলে হইয়ের ফোয়ারে, ইয়েন উনিয়েরে দর তাড়াতাড়ি মানে তারা বাইরে গেল, ইয়েন আর খুলিবার টাইম ন ফাই। তখন যাইয়েরে ওয়াফেস আবার আইস্যি, আবার বাদ দি আইস্যি, ভিতরে আর ঢুকিবেলে কিল্লে মানুষ বাইরে আইদের গই, যেত্তে খবর অই গিয়ে, তারপরে তারা এই দূরার বাইরে গেইয়ে গিয়া। তবে ডাহাইত দলর এই হামলার পুরো দৃশ্যগান সিসিটিভি ক্যামেরাত রেকর্ড অই যায়। এই ঘটনায় বোয়ালখালী থানার ভারপ্রাপ্ত কর্মকর্তা মাহফুজুর রহমান মুঠোফোনে সি প্লাসরে হয়, খবর ফাইয়েরে পুলিশ ঘটনাস্থল পরিদর্শন গইজ্জে এবং এই বিষয়ে আইনগত ব্যবস্থা লওয়া অইবো। তারা অভিযোগ দেয়নি, অভিযোগ দিলে মামলা নেব, আইনগত ব্যবস্থা নেব। পুলিশ ঘটনাস্থলে গেছিল। হই রাখি, 5ই আগস্ট পরবর্তী চরম আইন শৃঙ্খলার অবনতির সুযোগে বিগত 1.5 বছর ধরি এরকম অহরহ ঘটনা ঘটি চলের পুরো দেশ জুড়ি। আজিয়ার এই ঘটনাগান হয়তোবা সিসিটিভি ক্যামেরাত রেকর্ড অইয়ে, তবে এইসব ঘটনা বন্ধে আইন শৃঙ্খলা বাহিনীর কঠোর পদক্ষেপ জরুরি বুলি মনে গরের সাধারণ মানুষ। C plus TV, Chittagong.